హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు బంజారా విజయ కిచెన్. అందరూ ఎలా ఉన్నారు? బాగున్నారా? నేనైతే చాలా బాగున్నాను. నేను ఈరోజు చేయబోయేది పచ్చి కొబ్బరి లడ్డు. అది మనం చేసుకొని తింటే చాలా అంటే చాలా బాగుంటుంది, ఎంతో రుచిగా ఉంటుంది. అది ఎలా చేయాలో ఇప్పుడు నేను మీకు చూపిస్తాను. నేనైతే బాండి పెట్టుకున్నాను. బాండి అయితే హీట్ అయింది. నేను అందులో 4 స్పూన్ల ఘీ వేసుకున్నాను. ఘీ వేసుకున్నాక నేనైతే పచ్చి కొబ్బరి అయితే మీడియం సైజులో తురుముకున్నాను. ఆ తురుముకున్నాక మనమైతే ఇప్పుడు ఘీ హీట్ అయింది కదా, ఘీలో వేసుకొని మనము దూరగా ఎంచుకోవాలి. అది స్లో మంట పైన మనం కలుపుకుంటూ ఉండాలి, లేకుంటే కింద మాడిపోతుంది. మనం ఇట్లా ఘీలో ఎంచుకొని చేసుకుంటే లడ్డు అయితే చాలా అంటే చాలా టేస్టీగా ఉంటుంది. మనం పిల్లలు కూడా పెద్దలు కూడా చాలా ఇష్టపడి తింటారు. మనం బయట తెచ్చుకొని తినే బదులు ఇట్లా ఇంట్లో చేసుకొని తింటే చాలా రుచికరంగానూ ఉంటుంది. ఇప్పుడైతే మనకైతే లైట్గా అయితే కొంచెం గోల్డెన్ కలర్లో వచ్చింది కదా, నేను ఘీలోనే ఎంచుకుంటున్నాను కాబట్టి ఇప్పుడైతే అది నేను తీసేసుకున్నాను. ఒక ప్లేట్లో అయితే నేను పచ్చి కొబ్బరి అయితే నేను ఘీలో ఎంచుకుంటున్నాను కాబట్టి అది తీసేసుకున్నాను. ఇప్పుడు నేను అదే బాండీలో సగం కప్పు బెల్లం వేసుకుంటున్నాను. దాంతోపాటు సగం కొంచెం 1 గ్లాసు వాటర్ వేసుకుంటున్నాను. ఎందుకంటే మనం బెల్లం కరగాలి కదా, మనమైతే పాకం అయితే రావని అవసరం లేదు. మనం బెల్లం కరిగిపోతే చాలు. బాగా ఉడకాలి బెల్లం అయితే మనకి ఒక 10 నిమిషాల సేపు ఉడకాలి. ఇప్పుడు నేను 10 నిమిషాల తర్వాత నా బెల్లంతో అయితే నేను ఒకసారి కలుపుకుంటున్నాను. నా బెల్లం అయితే బాగా ఉడుకుతుంది. అందులో నేను 3-4 ఇలాచి దంచుకొని వేసుకుంటున్నాను. ఇది బెల్లం వాటర్ అయితే బాగా ఉడుకుతుంది కదా, అందులోనే నేను ఇప్పుడు కొబ్బరి ఘీలో ఎంచుకున్నాను కదా, అది నేను ఇప్పుడు బెల్లం వాటర్లో వేసుకొని బాగా కలుపుకోవాలి. ఇప్పుడు మనమైతే స్లో మంట పైన మనము గట్టి పడేంత వరకు కలుపుకోవాలి. మనం స్లో మంట పైన మెల్లిగా కలుపుకుంటూ ఉండాలి. అలా కలుపుకుంటూ ఉంటే మనకి టేస్ట్ అయితే చాలా బాగుంటుంది. ఇది దగ్గర పడేంత వరకు మనం స్లో మంట పైన బాగా కలుపుకుంటూ ఉండాలి. ఇదైతే మనం బెల్లం వేసుకుంటున్నాం కాబట్టి చాలా బాగుంటుంది, ఎవరైనా తినచ్చు. చక్కెరది వేసుకున్న వాళ్ళు చక్కెరది కూడా వేసుకోవచ్చు. నేనైతే బెల్లం వేసుకొని చేసుకుంటున్నాను, చాలా టేస్టీగా ఉంటుంది. ఇప్పుడైతే నాకు కొంచెం దగ్గరకు వచ్చేసింది కదా, ఇంకా మనం ఒక 5 నిమిషాల తర్వాత కలుపుకొని చూసి ఇప్పుడైతే నా దగ్గరకు అయితే అంతా అయ్యింది, అంత ఒట్టిగా అయితే అయిపోయింది కదా. ఇప్పుడైతే నేను ఒక ప్లేట్లో అయితే తీసుకుంటున్నాను. ఇప్పుడైతే నేను ఒక ప్లేట్లో తీసి పెట్టుకున్నాను. నేను అదైతే 10 నిమిషాల సేపు చల్లారించుకున్నాను. మనం గోరెచ్చగున్నప్పుడు లడ్లు కట్టుకుంటే చాలా బాగుంటుంది. నేను చేతికి కొంచెం నెయ్యి అంటించుకున్నాను. మీరు కూడా కొంచెం చేతికి నెయ్యి అంటించుకొని చేసుకుంటే లడ్డు అయితే మనకి ఇది ఇట్లా మంచి గ్రౌండ్గా వస్తుంది, మన చేతులకు అంతా అంటించుకోకుండా. ఇప్పుడైతే నేను అన్నీ చేసుకొని మీకు ఒకసారి చూపిస్తాను. మనం అన్నీ ఇట్లే చేసుకోవాలి. ఇదే మోడల్లో చేసుకుంటే చాలా బాగుంటుంది. నేను అన్నీ చేసుకున్నాను కదా, చాలా అంటే చాలా బాగుంటుంది. మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కనున్న గంట పైన క్లిక్ చేయండి.